ยามเห็นไผได้ดี ก็ฮู้จักยินดีนำเขาเป็นแหน่ บ่แม่นย้านแต่เขาได้ดีลื่นกว่าเจ้าของ หัดมองโลกในแง่ดีแหน่ก็ได้ บ่แม่นเห็นไผได้ดีกว่าซั่วซุคน ไผได้ดีก็ไปมีอคตินำเขา ให้ถามแหน่เถาะ ความสุขหมู่เจ้าอะ คือการเว้าพื้นคนซะติ คำว่ายินดีอะ สะกดเป็นบ่ หรือแม่นพ้อแต่ความทุกข์หลายจนย้านคนอื่นเขาได้ดีลื่นเจ้าของ มีความสุขหลายติ ยามได้เว้าพื้นคนอื่นเขาไปทั่ว ขุดความซั่วเขาไปเว้าให้คนอื่นฟังเขาซังนำอะ หาความสุขได้ส่ำนั้นติ ดีหรือซั่วมันก็ตัวของเขา เฮือนเจ้าของน่ะดีแล้วไป บ่ต้องไปตัดสินชีวิตคนอื่นเขา เจ้าบ่แม่นกรรมการ ยมบาลเขาสิตัดสินเอง คิดอ่านได้แหมบางครั้งน่ะ โอ้ เนาะ